Χαίρετε, ὦ φιλέλληνες. Νῦν ἡδὲ βούλομαι ἄλλοτι προβάλλειν τὸ τοῦ Ὁμέρου ἔπος. Τ᾽ ἕμερον βούλομαι ἀναγνοῶναι εἰδύλλιον τοῦ Θεοκρίτου, ὅτι τοῦτο ἔχομεν ἐν τῷ δίδαγματι τοῦ διδασκάλου μου ἐν Λυγδούνῳ, τοῦ Χριστοφόρου Κουσσῆ, καὶ λόγον ἔχει τοῦτο ἀναγνοῶναι. Δύσκολον δὲ ὀλίγον, ὅτι οὐ γεγράπτει ἀτεκίσθι, ἀλλὰ δορίσθι. Ἐστίγουν τὸ εἰδύλλιον τὸ 8 καὶ 10. Ὀνομάζεται Ὁ ἐπιθαλαμιὸς τῆς Ἑλένης. Τίς γουν ὁ ποιητής; Πρῶτον μὲν ὁ Θεοκρίτος ἦν ποιητὴς τοῦ ἑλληνικοῦ αἰῶνος, τοῦτ᾽ ἐστι ὄψε γράφει, πολλὰ ἔτη μετὰ τῶν ποιητῶν καὶ μετὰ τῶν τραγικῶν καὶ μετὰ τῶν Ὁμέρων. Γράφει δὲ ἐν τῇ βιβλιοθήκῃ τῆς Ἀλεξανδρείας ἐν Αἰγύπτῳ, καὶ βούλεται μιμεῖσθαι τοὺς παλαιοὺς ποιητούς. Ἔστι γουν λέγεται εἰδύλλιον, τοῦτ᾽ ἐστι σμικρόν τι εἶδος, ἴσως. Καὶ τί σημαίνει ἐπιθάλαμιος; Ὁ ἐπιθάλαμιος ὕμνος, τὸ ἐπιθαλάμιον, ἔστι ὅτι ᾅδουσιν ἔμπροσθεν τὸν θάλαμον, ἔμπροσθεν τὸ οἰκῆμα, τῶν ἄρτι γεγαμηκότων. Οἷ τινες γαμοῦσιν ἔρχονται νύκτος γενομένης εἰς τὴν οἶνην καὶ τὸν χυμέναν, ἔστι χυμεναῖος, ὅτι νῦν τὸ πρῶτον μείλυνται καὶ ἔρχονται εἰς τὰ τοῦ ἐρώτος ἔργα. Πῶς οὖν συμβαίνει ὁ γάμος ἐν τῇ ἀρχαῖ Ἑλλάδι; Ἑορτάζουσιν οἱ ἄνθρωποι τῇ πάσῃ ἡμέρᾳ καὶ νυκτὸς γεγεννημένης ᾅδουσιν οἱ ἄλλοι, ὅταν οἱ δύο ἄνθρωποι μόνοι μένουσι ἐν τῷ κεκλεισμένῳ θαλαμῷ; Καὶ νῦν ἔχομεν ἐν τῷ νόῳ τὸν γάμον τῆς τε Ἑλένης καὶ τοῦ Μενελάος. Ἔσμεν γουν πρὶν τοῦ πολέμου τῆς Τροίας, καὶ οὔπο ἔχομεν τὴν αἰτίαν τοῦ πολέμου, ἀλλὰ ὅτι συμβήσεται ἤδη πάντες εἴσμεν μετὰ τοῦ γάμου, τὰ δὲ πρόσωπα οὔπο οἶδε, ὅτι Τροός τις, ὁ Πάρις, μέλει ἔρχεσθαι εἰς τὴν Σπάρτην καὶ ἁρπάζειν τὴν Παρθένον τὴν Ἑλένην. ἀπὸ τοῦ Μενελάους. Ἀπὸ τοῦ Μενελάου, καὶ ἔειτα ὁ Μενελάος καλέσει τὸν ἀδελφὸν αὐτοῦ, τὸν βασιλέα τοῦ Ἄργους, τὸν Ἀγαμέμνονα, ἵνα πάντες Ἀχαῖοι ἔλθωσιν καὶ πάλιν ἁρπάζουσιν τὴν Ἑλένην ἀπὸ τῶν Τροίων. Εἶπον γουν τίς ὁ Μενέλαός ἐστι, ὁ ἀδελφὸς τοῦ βασιλέως τῆς Ἄργους, καὶ ἔειτα μέλει γενέσθαι βασιλεὺς τῆς Σπάρτας, ἀλλὰ τινὰ γαμεῖ; Τίς ἡ Ἑλένη; Ἡ καλὴ Ἑλένη τυγχάνει οὖσα ἀδελφῇ τῆστι Κλυταιμνήστρας καὶ δύο θεῶν, τοῦ Καστόρου καὶ Πολύκου, Πολύξ, πώς λέγεται ܐτη γεννήκη; Ὅδε ἡ γὰρ μητὴρ αὐτῶν δῆλον ὅτι Ἑλλῆδα, ἀλλὰ ὁ πατὴρ ἀδήλος. Οἷ μὲν λέγουσιν τὸν Δία, οἱ δὲ τὸν Τυνταρίδα. Ὁ γὰρ Τυνδάριος βασιλεύει πολύν τινα ἐν γῆς τῆς Σπάρτας, ἥ τις μεγίστῃ ἐν τῇ Λακωνίᾳ. Ἡ γουν Ἑλένη ἐστὶ ἡ θυγατὴρ τοῦ βασιλέως τῆς Λακωνίας. Καὶ ὁ Μενέλαος γενήσεται βασιλεὺς τῆς Λακωνίας. Ἔχομεν οὖν τὸν γάμον αὐτῶν καὶ ᾄδουσιν αἱ Παρθένοι τῆς Σπάρτας. Οὕτως ἔχει ὁ ἐπιθαλάμιος ὕμνος τοῦ Θεοκρίτου. Καὶ βούλομαι ἀναγνῶναι τοὺς ὀκτὼ πρώτους στίχους. Πρῶτον μὲν ἀναγνῶναι αὐτοὺς ὡς ἐγράψαν το. Ἔειτα δὲ ἀναγνῶναι παράφρασιν τίνα ἣν ἔγραψα κατὰ τὸν τρόπον τοῦ Νεοφύτου Δούκας. Καὶ τρίτον, ἡ ἐξηγήσασθαι τὰ γεγραμμένα. Εὐγὲ. Πῶς γουν διηγεῖτο ὁ Θεοκρίτος τὸν γάμον; Ἀναγιγνώσκω γουν τὸ προοίμιον τοῦ ἐπιθαλαμίου εἰδύλλου. Ἐν πὸκ ἆρ᾽ Σπάρτᾳ ξανθότριχη παρ᾽ Μενελάῳ, παρθενικαὶ θάλλων τὰ κώμαις ὑακίνθων ἔχοισαι. Πρόσθεναι ὁ γράπτῳ θαλάμῳ χορὸν ἐστάσαντο. 12 ταὶ πρᾶταί πολίος, μέγα χρῆμα Λακαινᾶν, ἁ νίκᾳ Τυνδαρίδα κατεκλάξατο τὰν ἀγαπατὰν μναστεύσας Ἑλέναν, ὁ νεώτερος Ἀτρέως υἱόν. Ἆ εἶδον θάμα πᾶσαι, εἷς ἕν μέλος ἐγκροτέοισαι, πῶς σὺ περιπλέκτοις ὑπὸ Δία ἑδὸμ᾽ Ὑμεναῖο. Παράφρασις. Ἐν μὲν τε Σπάρτᾳ, παρὰ τῷ Μενελάῳ τῷ ξανθῷ, αἱ Παρθένοι ποτὲ ἀνθοῦντα ὑάκινθον ἔχουσαι ἐν ταῖς κώμαις, χορόντι ἐποιήσαντο ἔμπροσθεν τοῦ ἄρτι κοκκοσμημένου θαλάμου. Ἦσαν γὰρ αἱ 12 κάλλισται κόραι τῆς πόλεως καὶ νεδύα ὁραίαι Σπαρτιάτιδες, ὅταν ὁ νεώτερος τῶν Ἀτρέως υἱῶν τὴν τοῦ Τυνδαρέου ἀγαπωμένην θύγατρα εἰς τὴν αὐτοῦ οἰκίαν ἤγαγε, τὴν Ἑλένην φιλοτιμώμενος. Εἶδον τόμου εἰς ἕνα ὕμνον πλέττουσαι τὸ ἔδαφος καὶ πλέκουσαι τοὺς πόδας, τὴν δ᾽ οἰκίαν ἐχὼν ἰαχοῦσαι· ὑμέν, ὦ ὑμέναιε. Πάλιν δὲ διέρχομαι κατὰ τοὺς στίχους. Ἐν πόκ ἄρα Σπάρτᾳ, ἐν τῇ Σπάρτᾳ, ἐν ταύτῃ τῇ πόλει τῆς Λακωνίας, ποτέ, ἐν τῷ παλαιῷ χρόνῳ, οὗτος γουν ὁ τόπος τοῦ διηγήματος, ἀλλὰ τίς ὁ χρόνος; Ὁ χρόνος τοῦ Μενελάου. Παρὰ τῷ Μενελάῳ, ξαντοτριχί, τοῦτ᾽ ἐστι τοῦ Μενελάους βασιλεύοντος. Ἀλλὰ ὡς ἐμοὶ γε δοκεῖ, αὗται ὑποθέσεις μου, οὐκ οἶδα ἐάν ἀληθεῖς, ἀλλὰ ἐμοὶ γε δοκεῖ ὅτι ὁ Μενέλαος καὶ ὁ Ἀγαμέμνων οὗτοί εἰσιν οἱ Δωρικοί, ὅταν λεγόμεν τὴν Ἑλλάδα ὑπὸ τῶν Δωρικῶν ἀνθρώπων ἢ ὅταν λεγόμεν τοὺς Δωρικοὺς ἀνθρώπους εἶναι κατὰ τὴν Ἑλλάδα, ἴσως αὗτοί εἰσιν. Καὶ οἶον ἔλθε ὁ Μενέλαος, ὁ ἀδέλφος τοῦ Ἀγαμέμνονος, ἔλθε εἰς τὴν Σπάρταν καὶ ἔγαμε τὴν θύγατρα τοῦ βασιλέως, ἀλλὰ ξενὸς ὁ Μενέλαος. Καὶ λάβει, λαμβάνει τὴν δύναμιν τοῦ βασιλέως γαμέσας τὴν θύγατρα, καὶ ἴσως οὐ βουλέται τοῦτο συμβαίνειν ἥ τε θυγάτηρ καὶ ὁ πατήρ, καὶ διὰ τοῦτο ἀπελεύσεται σὺν τῷ Παρίδι. Καὶ νεδύα ξαντότριχος ὁ Μενέλαος. Οὐκ ἔχει κώμαν, ἀλλὰ ἔχει τρίχην, οἶον θήρ, καὶ ἀτοπὸς ὁ ἀνήρ, ὅτι ξανθός, ξανθός, οὐδὲ μελαίνα κωμὴν ἔχει. Ἔστι ἀπὸ τῆς προσβορᾶν, οἶον οἱ Γερμανοὶ ἢ Σκυθικοί, οὐκ οἶδα, ἔστι ξανθός. Οὐδὲ, οὐκ οἶδα ἐάν ξενὸς δοκεῖ διὰ τοῦ ξανθοῦ εἶναι. Ἔστι γουν ἐν τῷ χρόνῳ τοῦ Μενελάου, ἐν τῇ μυθολογίᾳ, ἐν πᾶν τῆς εὖ εἰσμεν γιγνωσκόμενον τὸ συμβαινομένον, τὸ συμβαινόντα. Καὶ ἐν τῇδε τῇ πόλει ἦσιν Παρθενοὶ, 12 Παρθενοὶ, αἱ 12 κάλλιστα Παρθενοὶ, ἔχουσιν στεφανοὺς ἐν ταῖς κώμαις στεφανοὺς ὑακίνθου. Ἔστι γὰρ ἄνθη. Τὸ ἄνθος ὑακίνθον, ὑάκινθος ἐστι, ἔχει τὸ ὄνομα ἀπὸ θεοῦ τινος, ὁ Ὑάκινθος ἦν παλαιός τις θεός, ὃν ἀπέκτονε ὁ Ἀπόλλων. Καὶ ἐγένετο ὁ νέος Ἀπόλλων θεὸς τῶν Δελφῶν, καὶ νῦν οὐκέτι λατρεύεται ὁ Ὑάκινθος ἐν τούτῳ τῷ χρόνῳ. Ἔστι γὰρ σύμβολόν τι τῶν παλαιῶν θεῶν καὶ ἄνθος ἐν ᾧ κοσμοῦσιν τὰς κώμας αἱ Παρθένοι. Τοῦτον τὸν φύτον θάλλοντα ἔχουσιν ἐπὶ τὴν κεφαλήν. Ποῦ δέ εἴσιν ἐμπρόσθεν τοῦ νεογράπτῳ θαλάμου, νεωστὶ καὶ κοσμημένου οἰκήματος, ὅτι ἄρτῃ καλὸν ἐποιήσαντο τὸν οἶκον, ἵνα ὁιδιὸ ὁ πόσις καὶ ἡ γυνὴ ἔχουσιν καλὸν βίον. Ἀπὸ τοῦ γράφω, γράφω ἐπὶ τὰ τείχη, ἴσως ζωγράφουσιν καὶ κοσμοῦσιν τὴν οἰκίαν. Ἐποιήσαντο γὰρ χώρον, ὅμου ἑαυτὰς ἐστήσαν, ἵστημι, τίνες αἱ 12 πρῶταί τῆς πόλεως. Ἴσως γὰρ ἦν ἀγών τις, ἐν ᾧ λέγουσιν τὰς κάλλιστας Παρθένοὺς, ἵνα χορεύουσιν ἔμπροσθεν τὴν θύραν τοῦ θαλάμου. Μέγα χρῆμα λακαινῶναι δία. Ναὶ Σπαρτιάτιδες ὡραῖαι. Ὅταν ἐκλείσετο τὴν θύραν μετὰ τὴν θυνδαρίδα ὁ Μενελαός, τὴν ἀγαπατάν. Τίς ἀγαπαῖ τὴν Ἑλένην ὧδε; Μῶν ὁ Μενέλαος; Οὐκ ἦ ἐμοὶ ἐδοκαί τὸν πατέρα αὐτῆς, ἀγαπᾶν τὴν Ἑλένην ὁ Τυνδάρεος, ἀγαπαῖ τὴν θύγατρα αὐτοῦ, καὶ ἁρπάζει ὁ Μενέλαος τὴν Ἑλένην εἰς τὴν ἑαυτοῦ οἰκίαν. Ναστεύουσας Ἑλέναν. Ναστεύω ἐστι οἶον βούλωμαι γαμεῖν, καὶ βούλωμαι ἔχειν τὴν τιμὴν ταύτης τῆς γυναῖκος. Οὐδὲ λέγεται πάλιν Μενέλαος, ἀλλὰ ὁ νεώτερος Ἀτρέος οἶον. Νεώτερος τοῦ Ἀγαμέμνονος ἦν ὁ Μενέλαος. Καὶ Ἔδον ὁμοῦ πᾶσαι αὐταὶ αἱ 12 Παρθеνοὶ Σπαρτιατιδές, πᾶσαι εἰς ἕν μέλος, εἰς ἕνα ὕμνον, εἶσιν γὰρ πολλαὶ φωναί, καὶ ἴσως διαφερούσιν αἱ φωναί, ἀλλὰ ἐν ἁρμονίᾳ ἁδοῦσιν, ἵνα ἕν μέλος γεννοήτω ἐν ἁρμονίᾳ. Οὐδὲ μόνον τῇ φωνῇ, τῷ στόματι, τὴν μουσικὴν θέγγουσιν, ἀλλὰ καὶ τοῖς πόσι τὸν ῥύθμον ποιοῦσιν, ὅτι κροτεύσιν τὸ ἐδάφος, κροτεύσιν τοῖς ποσί. Τί δὲ κατὰ τὸ εἶδος, ὅτι ἁδοῦσιν καὶ χορεύουσιν. Διὰ τὸ χορεύειν πράττουσιν τὸν ῥύθμον τοῖς ποσί. Λόγον ἔχει τοῦτο. Ποσί περιπλέκτοις. Πλέκω. Πλέκω τὸν λίνον, ἵνα πράττω ἱμάτιον. Καὶ νῦν πλέκουσιν τοὺς πόδας. Κατὰ τὸ εἶδος βλέπομεν οὖν οἶον ἂν ἔχομεν δύο ἀνθρώπους καὶ πλέκουσιν τοὺς πόδας, τοῦτ᾽ ἐστιν ἄνθρωπος τίς ἔχει τὸν πόδα μεταξὺ τῶν διῶν ποδῶν τοῦ ἄλλου ἀνθρώπου ἴσως. Οἶον βλέπομεν ἐπὶ τὰς ὑδρίας. Ζωγράφουσιν ἐν ἐρυθρῷ καὶ μελαίνῳ ἐπὶ τὰς ὑδρίας οἱ Ἑλλήνες, καὶ βλέπομεν τοὺς χώρους οܝ πλέκουσιν τὰ σκέλη. Εἰς ἕν μέλος κροτεύουσαι πόσι περιπλέκτοις. Καὶ ὁ δόμος ἴαχε τῇ βοῇ Ὑμεναίῳ. Τοῦτ᾽ ἐστι ἔχω ἐγένετο, οἶον ἡ θέα ἔχω. Ἔχω, ἔχω, ἔχω. Ὑμεναίῳ, Ὑμεναίῳ, Ὑμεναίῳ. Ἴαχε δόμα Ὑμεναίῳ. Ὑμέν, ὦ Ὑμεναῖε, ὑμέν, ὦ Ὑμεναῖε, ὑμέν, ὦ Ὑμεναῖε. Καὶ τὰ τείχη ἀπεκρίναντο. Ὑμέν, ὦ Ὑμεναῖε. Ἴαχε δόμ᾽ Ὑμεναίῳ. Οὕτως ἔχει ἡ μουσικὴ τοῦ ποίηματος, ὃ πάλιν βούλομαι ἀναγνῶναι. Ἐν Ποκχαρᾷ Σπάρτᾳ ξανθότριχοι παρ᾽ Μενελάῳ παρθενικαὶ θάλλον τακόμαι ὑακίνθον ἔχοισαι, προσθενέῳ γραπτῷ θαλάμῳ χωρὸν ἐστάσαντο. 12 ταὶ πρᾶττει πόλιος, μέγα χρῆμα λακαινᾶν, ἁ νίκα Τυνδαρίδα κατεκλάξατο τὰν ἀγαπατᾶν ναστεύσας Ἑλέναν, ὁ νεώτερος Ἀτρέως υἱόν. Ἀείδων θάμα πᾶσαι εἰς ἕν μέλος ἐγκροτεύοισαι πόσι περιπλέκτοις, ὑποδίαχε δόμ᾽ Ὑμεναίῳ.